వెల్కమ్ టు గౌరీస్ కిచెన్. ఈరోజు గౌరీస్ కిచెన్ లో బీట్రూట్ హల్వా ఎలా తయారు చేయాలో చూద్దాం. ముందుగా స్టవ్ పైన పాన్ పెట్టి 4 స్పూన్స్ నెయ్యి వేసుకోవాలి. నెయ్యి కాస్త వేడయ్యాక ఇందులో 10 జీడిపప్పు వేసుకోవాలి. వీటిని దోరగా వేయించుకోవాలి. ఇవి బాగా ఫ్రై అయ్యాక వీటిని ఒక ప్లేట్లోకి తీసుకోవాలి. ఇప్పుడు అదే పాన్ లో 1 కప్ బాగా తురుముకున్న బీట్రూట్ వేసుకోవాలి. దీన్ని బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు మూత పెట్టుకొని ఉడికించుకోవాలి. 10 నిమిషాల పాటు బాగా ఉడికించుకోవాలి. వీడియోలో చూపిస్తున్నట్టు 10 నిమిషాల పాటు బాగా ఉడికించుకున్నాక మూత తీసి బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన దాంట్లో 3 స్పూన్స్ మిల్క్ పౌడర్ వేసుకోవాలి. వీటిని బాగా కలుపుకోవాలి. ఇందులో 4 స్పూన్స్ చక్కెర వేసుకోవాలి. ఈ మిశ్రమాన్ని బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. వీడియోలో చూపిస్తున్న విధంగా ఫ్రై అయిన తర్వాత ఇందులో 1/2 స్పూన్ యాలకుల పొడి వేసుకోవాలి. ముందుగా వేయించి పెట్టుకున్న జీడిపప్పు ఇందులో వేసుకోవాలి. వీటిని బాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకోవాలి. బీట్రూట్ హల్వా తయారైపోయింది. మా వీడియో నచ్చినట్టయితే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.